ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ވަގުތުން ތިބާނާ ގެނެސްދެނީ މާކަނާ ޝޯ. އައްސަލާމު ޢަލައިކުމް، އައްސަލާމު ޢަލައިކުމް. އަކުރު ދެންޏާ. ބޮޑިބޭބެ. އައި މަނިކުފާނު އަޅުގަނޑު އަނެއް މިއަދު ފުރަތަމަ ސުވާލު ކުރުމުގެ ކުރިން ކުޑަކޮށް ބޭރަށް ޖެހިލާނެ އިނގޭތޯ. މިހާރު ނެދަލެންޑްސް އޭގެ ދެއްތޯ މަނިކުފާނު. ހޮލެންޑު. އެނގިއްޖެތޯ މިހާރު؟ އޮރެންޖު ކުލައިގެ ފުޓުބޯޅަ ކުޅޭ ޓީމު. ރަނގަޅު. އެ އަދި އަޅުގަނޑަށް ނުދެވޭ ތަނެއް. ވަރަށް ވައި ތަނެއް އެ. އެތަނަށް ފުރަތަމަ އަޅުގަނޑު އުޅުނީ ތެޔޮ ވިއްކަން. އެމީހުން ބޭނުމެއް ނޫން. އެމީހުން ބުނީ އެމީހުން ބޯނީ ގެރިކިރޯ. އޯކޭ. ސީދާ ގެރިން ފެލާ ގޮތަށް. އަޅުގަނޑު ބުނިން ތެޔޮ ބުއްޔާ މާ ކޫލްވާނެ. އައްލާ އެމީހުން އެ މަރިވާނާގެ ފައި. މައްސަލައެއް ނެތް މަނިކު. އެހެން އަޅުގަނޑު ކުރަން ސުވާލަކީ، މިހާރު އެތާނގަ މާ ޑްރޯންސްތައް އުޅެންތޯ، ޑްރޯންސްތައް އިނގޭ ދޮއްތޯ މަނިކު. މާ އެއްޗިތައް މާ ގިނަވެގެން މިހާރު އެމީހުން ހެދި އެއްޗެއް އިނގޭތޯ. އެމީހުން ހެދި އެއްޗަކީ ބާލުތައް އިނގޭތޯ. ފުލުހުން ހެދި އެއްޗެއް ބާލުތައް ޓްރޭން ކޮށްލާފަ ގޮއްސަ މި ޑްރޯންތައް އަތުލަން. ސީދާ ބާލު ގޮއްސަ މި ޑްރޯންތައް އަތުލަން އިނގޭތޯ. ކިހާ ސަޅި ނޫންތޯ، ކިހާ މޮޅު ނޫންތޯ. އެ މިކަހަލަ ކުރިއެރުމުގެ ކަމެއް އިނގޭތޯ. މިކަހަލަ އަޅެ މި އާދަޔާ ހިލާފު ވިސްނުމެއް މަނިކުފާނުމެން ނުގެންގުޅެންތޯ. މި ފުލުހުންނާ ސިފައިންނާ ކަމެއް ނުވޭ ނޫންތޯ. މިކަހަލަ ކޮންމެސް ކަމެއް އީޖާދުކޮށްގެން ނަމަވެސް ކުރަން ވެއްޖެ ނޫންތޯ. މަނިކުފާނުގެ އައިޑިއާ ކޮބާތަ އަހަރެންގެ އެންމެ ބޮޑު ވަޒީރު؟ ނެދަލެންޑުގަ މިހާރު ބާޒު ލަޝްކަރެއް އުފެދުނީއޭ. މީ ކިހިނެއްވާ ކަމެއް؟ ނެދަލެންޑުގަ ބާޒު ލަޝްކަރެއް. އިންޑިއާގަ ގެރިޔާނެ. އަނެއް ހަކަންތަ؟ އަސްލު ހަގީގަތުގަ ހަސަންދީ އަޅުގަނޑުވެސް ތި ވާހަކަ އަޑުއެހި. ދެން މިހާރު އަޅުގަނޑު ހަދާގެން މިއުޅޭ ގޮތަކީ، އަޅުގަނޑު މިގެންނަނީ އެތަނުން ޓްރޭންކޮށްގެން ބާޒު އާނެ. އެމްޑީޕީ މީހުން ހިފާ ހައްޔަރު. އޭރު އެމްޑީޕީ މީހުން މަގުމަތިން ގޮސްގޮސް އިންދާ ބާޒު ހަމަ އަންނަ ގޮތަށް އައިސް ޖަހާގަނެގެން ގެންދާ ގޮތަށް ގެންގޮސް ގޮޅިއަށް. ވަރަށް ފައްކާވާނެ. މިހާރު އެހެން ބާޒުތައް ޓްރޭން ކުރުމުގެ ބައި އަޅުގަނޑުމެން އެބަ ފޮނުވަން ބާޒު އާނެ އިނގިރޭސި ވިލާތަށް ވެސް. ހަމަ އުދުހި އުދުހި އިންދާ އެމްޑީޕީ މީހުން ހަމަ ޖަލްސާގަ ތިއްބަ ދާ ގޮތަށް ގޮސް ޖަހާގަނެގެން ގެންނާނެ މިކޮޅަށް. އަލީ ނަސީރު އުފުރާލެވެން އޮތް ހަމައެކަނި ގޮތަކީ ބާޒު އާނެ ފޮނުވުން. ބާޒުގެ ލަޝްކަރެއް. ދެން މިހާރު ބޮޑަށް މި ދިމާވާ މައްސަލަކީ ނެދަލެންޑުން އަޅުގަނޑުމެންނަށް ބާޒު ސަޕްލައި ކޮށްދޭން އެއްބަސްވެއްޖެ. އެކަމަކު ނެދަލެންޑުން މިކޮޅަށް އަންނަ ބާޒަކަށް ނޭނގެ އިނގިރޭސި ބަހުން ވާހަކަ ދައްކާ. އެމީހުން ވާހަކަ ދައްކާނެ ނެދަލެންޑުގެ ކޮންމެސް ރަށްފުށު ބަހަކު. ޑަޗު. ޑަޗު ބަހުން. އެއްކަ ޑަޗު ދައިތަގަނޑު. ޑަޗް ލޭޑީ. ވަރަށް ތުއި ދައިތައެއް. ބޮޑު ބާލްދިއަކަށް ކިރު އަޅައިގެން ދެކޮޅަށް ހިނގާނެ އެއްވެސް ކަމެއް ކުރާ މީހެއް ނޫން. ދެން އެހެންވީމަ ބާޒުތަކަށް އިނގިރޭސި ކުލާސްތަކެއް މިހާރު ހިންގަނީ. ދެން ތުއްތޮނބެ ބުނި ތުއްތޮނބެ ފުދޭވަރަކަށް ތަޖުރިބާ ހުންނާނެ. ތުއްތޮނބެ ހިންގަދީފާނު އޭ ތުއްތޮނބެއަކީ ކުރީގަ އަނެއް އަސާސީ ތައުލީމު ވެސް ކިޔަވާދިން މީހެއް ނޫން. ވަލާ ތުއްތޮނބެ އުޅޭތަ ރާއްޖޭގަ؟ މިހާރު މަނިކުފާނު ފިލާން އުޅެނީ. ފިލާން އުޅެނީ. އެބަ އުޅޭ ރާއްޖޭގަ. ފިލާން އުޅެނީ. ބާޒުތައް ގެނާމަ ފިލާން ނޫޅެވެން. މިހާރު ބޮޑަށް ފުރާޅުމަތީ ވީ އުޅެނީ. ބާޒުތައް ވާނެ އަންނަ ގޮތަށް ޖަހާގަނެގެން ދާނެ. އައްދޯއްޔެ މަ ކާފިޔަ ގޮގޯ ބާޒު ގެންދާނެ. ބާޒުގެ އިސްތަށިކޮޅު ގެއްލޭނެ ނޫންދޯ؟ އަނެއްކާ ތުއްތޮނބެ ހުންނަ ނުލާހިކު ކުޑަކުޑަކޮށް ދޮން ދޮންކޮށް. ހީވާނެ ހަމަ މުސަޅު ފުށްގަނޑެއް. ބާޒު ނުލާހިކު ދަހިވާނެ މުސަޅަށް ވެސް. އެއީ އަސްލުގަ މިހާރު ބާޒު މި ގެންނަ މައިގަނޑު ސަބަބަކީ. ދެން އިނގިރޭސި ހަމަ ދަސްވިހާ އަޅުގަނޑުމެން ގެންނާނަ. ހިޔެއްނުވޭ އިނގިރޭސި ދަސްވެދާނެ ހެނެއް އަވަހަކަށް. އެއީ؟ މީ އަނެއް މުއްލާ ގެނާ ކުއްތާތަކަސް ހަރާމް ވީކަމެއް. އެއްޗިތައް ގެނަޔޯ މިހާރު ނެތް އެކަތިވެސް ސަލާމަތަކުންނެއް. ވައްލާ މަނިކުފާނު. ދެން އެކަންޏެއް ނޫން އަދި އަޅުގަނޑުމެން އެބަ ގެންނަން ވަލު ކުއްތާ އާނެއްވެސް. އެ ވަލު ކުއްތާ އާނެ އެބަ ބޭނުމޭ ވަރަށް ވެހެ ބާދެން ކައުންސިލް އިންތިހާބުތަކާ އެއްޗެހި. އަސްލު ވީގޮތް ބުނަންތޯ މިހާރު. އަނެއް އުމަރާ އެނގޭތަ ޖެހުނީމަ ކުއްތާ ސަލާމް ކިޔާ. އަހިވަކާ ޖެހިފަ އަހިވަކާ. އެ ގަމާރު ޖެހުނީމަ ކުއްތާ ތެވެތި ގަމާރު. ކުއްތާތައް މިހާރު ތިބި ވާނުވާގަ. ބުނި ތިމަންނަމެން ގެނާ ގޮލާ މިހާރަކު ނެތޭ މިތާކު. ދެން ތިމަންނަމެން ކިހިނެއް ހަދަން؟ ކާކު ކޮމާންޑަކަށް ހޭ ތިމަންނަމެން ތަބާވާނީ؟ އަނެއްކާ މިއޮއްބޮޑު ދޫނި ރާއްޖޭގަ ކުއްތާތަކާ ވާހަކަ ދައްކަން އެނގޭ ހަމައެކަނި ކުއްތާއަކީ މުއްލާޔޯ. އޭނަ އެކަންޏޯ ކުއްތާ ބަހުރުވަ އެނގެނީ. އޭނައަކީ ބައްޅައެއްވިއްޔާ އޭނަ އެނގޭނެ އެންމެ ހީވީމަ. އޭނަ ކޮންމެ ތުކަ ހެނދުނު ކުއްތާ ކޮރިތި ކާރި ގޮސް ގޮޔަ. ބުނާރަ ހުރިހާ ކުއްތާތައް ވަރަށް ހެޕީ ކަމަށް. އެ މޯނިން ޖަހާނެ. ކަލޭ ވެސް ވަރަށް ހީވަނީ މިހާރު ކޮންމެސް ވަރަކަށް ކުއްތާތަކާ. ބައްލަ މަނިކުފާނު އެޓޭކް ބުނެފިއޭ ދަސްކުރަން ޖެހޭ އަރޭ ދޭ ދަސްކުރަން މި ދަނީ. ދެން ތިއެއް ނޫނޭ. އެއީ ދެން އޭނަ ބަޑިބޭސް ހޯދަން ވެގެން ގެނެސް ހުރި އެއްޗެއް ނޫން. އެބަ ގެންނަން އަދި ވަލު ކުއްތާ އާނެ. ހައިނާ އާނގަނޑެއް. ހައިނާ އާނގަނޑެއް. ސާބަސް. އޭރު ގައުމު ވަރަށް އުފާވެރިވާނެ. ކުއްތާތައް ތިބެން އަބަދު ހެއިފަ. އިނގޭނު ކަލޭ ވަލު ކުއްތާ ހޭންނު އަބަދު. އޭރު ވަރަށް މީހުން ވެސް ގެއްލޭ ނެތްތޯ؟ ދެން އެއްޗިހި ވާނެ ގޮތަކީ އެކަހަލަ ގޮތަކަށް ތާ އުޅެން ދޯ. މި ގެންނަނީ ކައުންސިލް އިންތިހާބާ ދިމާކޮށް. އެ މިހާރު ވާގޮތަކީ ރައްޔިތުން ވެސް އެބަ ބޭނުންވޭ ހަމަ ރަނގަޅު ބަދަލެއް. ތަފާތެއް. އެހެން މަޖިލީހަށް ވެސް ކައުންސިލްތަކަށް ވެސް ދެން އުޅެނީ ވަލު ކުއްތާ. ވަރަށް ލުއިވާނެ މިހާރު. އޭރު ނުޖެހޭނެ އަޅުގަނޑުގެ ޖީބުން ހަރަދު ކުރަން. މިހާރު މުޅި ކުއްތާތަކަށް އަޅުގަނޑު ޖެހޭ ދޯ ހިސް ކިޔާފަ ހަރަދު ކުރަން. އެއްޗެއް ގެނެސްފާނެ ކޮށި ދޮރު ހުޅުވާ ދޫކޮށް ދެން އެއްޗެއް އުޅޭނެ. އަމިއްލަ ސަވައިވެ. ސަވައިވަލް އޮފް ދަ ބަޅަސްޓު ތާ އޮންނާނެ. މައްލައެކަ މަނިކު އަޅުގަނޑު އޮންނާނެ ސަވައިވަލް އޮފް ދަ ފިޓެސްޓް. އެއީ ޖަންގަލި ތެރޭގަ. އެކަ މިކާ ކުރިއަރާފަ އޮންނަ މިކާ ތަރައްގީ ގައުމުތަކުގަ އޮންނާނީ ސަވައިވަލް އޮފް ދަ ބަޅަސްޓް. ނޫނީ ވަގަސްޓް. ހުސް އުޅެނީ ދޯ. ތަރައްގީ ނުވާނެ ދޯ އެނޫން ގޮތަކަށް. ތަރައްގީއަކީ އަސްލު ބަ ތެރެއިން އަންނަ އެއްޗެކޭ. ބުނޭ މިހާރު ތީ މާފު ކުރައްޗޭ ތީ މުއްލާ އުމަރު މަނިކުފާނު އަނެއްކާ ޖައްސާލާ ނޫންތޯ އުޅެނީ ޕްރައިމަރީ. މިފަހަރު ނުކެރޭނެ މަކަރު ހަދާކަށް މިފަހަރު ތިމަންނޭ ހޮވޭނީ ވެސް. މަނިކުފާނަށް މެދު އިނގިލި ދިއްކޮށްލާނެ. އެއީ ކާކު؟ އެއީ ކާކު؟ ކާކު އެއީ؟ އަހަރެން އެއްވެސް ވަރަކަށް ހާހެއް ނޫން. އިންތިހާބަށް ކުރިމަތި ލިޔަސް 12 ފޫޓު ހަރުގަނޑު މަތިން ގޮސް ގޮޅިއަށް. އޭނަ ލާނީ ކުޑަގޮޅިއަށް 12 ފޫޓުގެ ހަރުގަނޑަށް ލެވޭ ވަރުގެ ކުޑަގޮޅިއަކަށް. އެ ރީތި ރޯޅީގަ މަގޭ އަތުން ދާނެ މީހެއް އެއީ. ހަސަންދީ ބުނަންތަ ރަނގަޅު ވާހަކައެއް؟ މިތަނުން ބާ ބުޅާގަނޑެއް ކުރިމަތިލާ ވާހަކަ ބުންޏަސް އަޅުގަނޑު ތިޔަށްވުރެ ބިރުގަންނަ. ބުޅާ ވަރަށް ނުރައްކާ އެއްޗެއް. އަޅުގަނޑު ކުޑައިރުއްސުރެ ބިރުގަންނަ އެއްޗެއް ބުޅަލަކީ. އެހެންވެގެން. އެ ތިބުނަ އެއްގޮތަކަށް މަނިކުފާނު އަނެއް ގުނުމުގަ ހިމަނާ މީހެއް ނޫން ދެއްތޯ އެއީ. މުއްލާއަކީ. އިލެކްޝަން ކޮމިޝަނުން މިހާރު އޮތީ ވޯޓުދުން އީ ވޯޓިންނަށް ބަދަލުކޮށްފަ. އީ ވޯޓިން ސޮފްޓްވެއާ މިހާރު އިންނާނީ ހާމާން އަބްދުލް ޒަކީ ޖަހާ ޕްރޮގްރާމް ކޮށްފަ. ދެން ކޮންމެ މީހަކު ކުރިމަތި އަޅުގަނޑަށް ކޮން ބަލަ. ކިހާ ދެރަކަމެއް. މިހާރު ގެޓުނުވެގެން މުޅެން ކީއްވެތަ މި ހުރިހާ މިނިވަން މުއައްސަސާތަކަށާ މި ބޮޑު ދޫނި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް. އަދި އެންމެ ރަނގަޅަށް ގެޓުވާން ޖެހޭނީ މި މުއްލާ އުމަރެއް ނޫންތޯ؟ މަނިކުފާނާ އެއްކޮށް އުޅުނީ ވެސް. އާ. އޭނަ ލައްވާ އޭތި ޕްރޮގްރާމްކޮށްގެން ގެނައީ ވެސް އަޅުގަނޑު. އަޖައިބު. ގަމާރަސް ތަންކޮޅު ބޮޑު ވަރު ދޯ؟ ގަމާރަސް ތަންކޮޅު، އޭނަ ވެސް ރަނގަޅަށް އެނގެންޖެހޭނެ ދޯ 12 ފޫޓު ހަރުގަނޑަކުން އެތެރެ ފުންމާލާއިރު ބޮލަށް ބަޑިކަން ޖަހާނެ. އަނެއް ސުވާލު. މުއްލާގެ ވާހަކަ ދައްކަންޏާ ނުހުއްޓޭ. މަނިކުފާނު އަނެއް ސުވާލު އިނގޭތޯ؟ އަނެއް ސުވާލަކީ ވަރަށް މަޝްހޫރު އިނގޭތޯ؟ ރާއްޖޭގަ މިހާތަނަށް ހިނގި އެންމެ މޮޅު، އެންމެ ގަދަ ހިނގި ފިލްމު އިނގޭތޯ؟ ސްޓީލިން ޕެރަޑައިސް ކިޔާ ފިލްމެއް. މި ފިލްމު ދެއްކި ފަހުން އިނގޭތޯ؟ މި ރިޕޯޓު، މި ޑޮކިއުމެންޓްރީ ދެއްކި ފަހުން އެއްވެސް ކަހަލަ ތަފާތެއް އައިސްތޯ؟ އެއްވެސް ކަހަލަ އިމްޕެކްޓެއް އައިސްތޯ؟ މި ބުނީ އެއްވެސް ކަހަލަ ފިއްތުމެއް އެކަހަލަ ކަމެއް އައިސްތޯ؟ އާ، ވަރަށް ބޮޑު ފިއްތުމެއް އައި. އެހެންތަ؟ ހަމަ އާދަޔާ ހިލާފަށް ބޮޑު ޕްރެޝަރެއް އަޅުގަނޑަށް އައި. ކޮބާތަ؟ ފަސްޓް ލޭޑީ ވަރަށް ބެވި. ވަރަށް އެއްޗެހި ކީ. ބުނި ކަލޭ މާ ފަހުން މާ ޅަކުއްޖެކޭ އައިސް ނާއިބު ރައީސަކަށް ބައިވަރު ކާލާފަ އޮތް ވަރު. ކަލޭ ކަންނެއްވީމޭ ނުކެވޭ. މެންދުރު 2 ތިނެއް ޖަހާއިރު އޮފީހަކަށް ދެވެނީކީ ނޫނޭ. ވަރަށް ބެވި އަޅުގަނޑާ ދިމާ. ތިން ދުވަސް ވަންދެން އަޅުގަނޑަށް ކާއެއްޗެއް ވެސް ނުދީ ބަހައްޓާ ހުރީ. ތިމަންނެ ދިނޭ އަނގޮޓި ވެސް މަސިޑީސް. ކަލޭ ކޯޗެއް؟ އެ ހުރިހާ ކަލޭ ގޮވި. ތިމަންނެ ދިނޭ ބޮޑެތި ސިންގާ ކާރާ، އެޕާޓްމަންޓުތަކާ، އަނގޮއްޓިޔާ. އެބަހުއްޓެއްނު ހޭ ކާލާފަ. ކަލޭ ކޭވަރާ ގާތަށް ވެސް، އޭނަ ކޭވަރާ ގާތަށް ވެސް ކަލޭ ނެތޭ ކޭ ކިޔާ ވަރަށް ބެވި އަޅުގަނޑު. އަޅުގަނޑު ހަމަ އިނީ ކުޑަވެފަ. އެ ބުޑާހަން އަޅުގަނޑު ދެން ފަހުން އެހެން ބުނީމަ ގޮސް ރިޕޯޓް ބަލާ ހާދަ ވަރަކަށް ހޭ ދޯ ކާފަ އޮތީ. 1.5 ބިލިއަން. ހަސަންދީ، އެ ބިލިއަން ރުފިޔާ ކޮންވާޓް ކޮށްލި ކޮންމެ މީހަކަށް 4-5 މިލިއަން ދެ އަހަރުންތަ ތިން އަހަރުންތަ؟ އެއް އަހަރު. އެއް އަހަރު ކޮށްލާ ހުރި ވަރު. އެ މަނިކުފާނެއްކޭ މިހާރު ޕޮލިޓިކްސް ވަދެ ކިތައް އަހަރު ވެދާނެތޯ؟ އެ ދޭތެރޭ ކިހާވަރެއް ނަގާފަ އިންނާތޯ؟ ކިހާވަރެއް ކޮޅާލާ އިންނާތޯ؟ ޕޮލިޓިކްސް އަސްލު އަޅުގަނޑު ވަދެއްޖާ، އަޅުގަނޑު ވަރަށް ކުޑައިރު ތުއްތުނބެ ވެރިކަމަށް ހަމަ އާތާ ކާރި އަޅުގަނޑު ވަދެއްޖާ. ދެން ތުއްތުނބެގަނޑު ހޮރޮއްޕާނާ ހެދި ފެންނަ ހިސާބަށް ނުނިކުމެވުނީ. ގޭނު ތުއްތުނބެ ޒަމާނުގަ އަޅުގަނޑެއްކަމަކު. ކިހާވަރެއް ނެގިފަ ހުންނާނެތަ މަނިކުފާނު އަންދާޒާ ކޮށްލަ. ޔަގީނުވެސް އެވަރު ގިނަވާނެ ދެއްތޯ؟ އޭނަ އެކޮށް އެއް އަހަރުން އެވަރު ކޮށްލީ ވަރަށް މޮޅު ދޯ. ޔަގީނަށް އަޅުގަނޑަކަށް ބުނާކަށް ނޭނގޭ އަސްލު އަޅުގަނޑަށް ކެވުނު ވަރެއް. ދެން ގާތްގަނޑަކަށް އަތްމަތި ދަތިވީމަ ބޮޑެތި ކަންތައްތައް ޖެހުނީ ބިލް ގޭޓްސް މެން ކަހަލަ މީހުން ގުޅާނީ އަޅުގަނޑަށް ލާރިކޮޅު ހަމަޖައްސާލަ ދޭށޭ ކިޔާ. ނުވާނެ، ލޯން ހޯދަން. އެ ކޮންމެސް ވަރަކަށް ހުންނާނެ އަޅުގަނޑަށް ނެގިފަ. ގިނައެއް ކޮނެއް ނޫން. އެ މަނިކުފާނު ބޭނުން އިރަކު ބޭނުން ރަށެއް ހަމަ ގަނެލަން ވިދާ މީހާ ފުއްޓަކި ޔާލާ. ރަށެއް؟ ދައްކާ ވާހަކަ. ރަށެއް ނޫން، ބޮޑެތި ކޮންޓިނެންޓުތައް ހުރި ގޮތަށް ގަނެ. ރަށް ގަންނާނެތަ؟ ގައުމެއް ވެސް ނޫން، ކޮންޓިނެންޓު ގަނެލާ. ކޮންޓިނެންޓު ހުރި ގޮތަށް. ރަށް ގަނޭތަ މީހުން؟ އެ މަނިކުފާނެއްކޭ މި ކޮމަންވެލްތާ މަނިކުފާނާ ޖައްސާލި މުޅި ޔޫރަޕް ގަނެލާ. ގަނެލާ. އެހެން ހަދަން ވީތޯ؟ ހަސަންދީ މި ހާދަ ފަހަތެއްގަ ދޯ މިއުޅެނީ. ރަށޯ. ސުޕާރި ގަންނަ ވާހަކަ ކީއްވެތަ ނުބުނީ؟ އަޅުގަނޑަށް ނޭނގެ އަސްލު ކޭވަރަށް މިހާރު ވަރަށް ރަނގަޅު އަންދާޒާ ވެއްޖެ ކިޔާ. އަޅުގަނޑުމެންގެ ލެވަލްއުން ވާހަކަ ދައްކާ. ހަސަންދީމެން ދެން އިއްޔެ މެންދުރު މިކަހަލަ ތަންތަނަށް ބޯކޮށްޕާލައިގެން އައިސް ކޮންކަހަލަ ވާހަކައެއް ތި ދައްކަނީ؟ މަނިކުފާނު، އަނެއް ސުވާލަކީ، މަނިކުފާނު މި ތެޔޮ ވިއްކީ އެފްރިކާ ގައުމަކަށް ދެއްތޯ؟ ދެން އެމީހުން އެފްރިކާއަށްވެސް އެމެރިކާއަށްވެސް. ދެން މަސްޓޭޑޭ. ކެމްޕެއިން އެނގެނީ އެފްރިކާ ދޯ. ކުރިއަށް، ކުރިއަށް، އެފްރިކާ ވާހަކަ. އަޅުގަނޑު ކުލައިގަ މި މަނިކުފާނު ދެން އެއްވެސް ތާ މަސްޓޭޑޭ ކޮމެންޓް އެފްރިކާ ވެސް އެމެރިކާ ވެސް އެމީހުންނަށް ތެޔޮ ވިއްކީމަ އެމީހުން ނާހާތޯ މަނިކުފާނު ކޮންތާކު ހޯދާ ތެޔޮއެއްތޯ؟ ދޫނި ރާއްޖެ މި ވިއްކަނީ އެމީހުން ދެން އެމީހުން ސުވާލެއް ނުހެދޭތޯ އެމީހުންގެ؟ ދެން އެފްރިކާގެ އޭރުގެ ރައީސަކަށް ހުރި ކޮންމެސް ކޮއްލިއަކު އަޅުގަނޑަށް ގުޅާފަ ބުނި. ތިމަންނަމެން އެބަ ހައިރާންވޭ ކަލޭމެން ކޮންތާކު ތިޔަ ކުޑަކުޑަ ގައުމުން ތެޔޮ ނަގަން އަޅުގަނޑުމެންނަށް ތި ސަޕްލައި ކުރަނީ. ދެން އަޅުގަނޑު ބުނެފިން އެއީ އެހާ ބޮޑު ކަމެއް ހޭ. ކަލޭމެން ކީއްވެގެން ހެއްޔޭ ސިންގަޕޫރުން ފޯނު ވިއްކަން ހެދީމަ ތި ސުވާލު ނުކުރަނީ؟ ސިންގަޕޫރަކު ފޯނެއް ނުއުފައްދޭ. ފޯނަކީ އެމެރިކާގެޔާ ޗައިނާގެޔާ ތަންތާ އުފައްދާ އެއްޗެކޭ. އައިފޯނާ އެއްޗެހި. އެކަމަކު ސިންގަޕޫރުން ހެކަމިސް ތި ގަންނަނީ. ކޮރިއާގެ ގުޑް ޕޮއިންޓެކޭ އޭނަ މަޑުން ފޯނު ބާވެ. ދެން އެހެން ދުވަހަކު އަނެއްކާ އަޅުގަނޑު ކޮންމެސް އެހެން ގައުމެއްގެ ވެރިޔަކު ވެސް ގުޅި. ގުޅާ ބުނި ކޮންތާކު ހޭ ކަލޭމެން ތެލާ އެއްޗިހި ތިވަރަށް ތި ނަގަނީ. ދެން އަޅުގަނޑު ބުނޭ ކަލޭމެން އަޑުއަހަމެއްނޫންހޭ ޔުނިކް ޓޫނާގެ ވާހަކަ. ޔުނިކް ޓޫނާ. އޭ ސު ޓޫނާގެ އިންނަ ޔުނިކް ކަމަކީ ދޫނި ރާއްޖޭގަ އުފެދޭ ޓޫނާ. އަޅުގަނޑުމެން ބާނާފަ އޭގެ ބަނޑުގަ ހުންނަނީ ތެލާ ޑީސަލްއާ ޕެޓްރޯލާ. އޭތިސޭ އަޅުގަނޑު ނަގާ މި ވިއްކަނީ. އޭގެ މަސްގަނޑެއް ކަނޑާފަ މި ފިލިޕީންސަށާ ނެދަލެންޑަށާ ތަންތަނަށް މި ބޭރުކުރަނީ. ކޮންތާކަށްތަ ނެދަލެންޑަކަށް ނޫން، ތައިވާނަށާ ތަންތަނަށް. އައްލާ އެކޮ މަނިކުމާ ސަކަރާތް ބުނިހާރު ކޮށް ބުނެފި. ބުނިހާރު އަޅުގަނޑު ކާރި ބުނާ އެއްޗަކީ ކަންނެލިން އެވަރަށް ތެޔޮ ނެގޭހޭ. ބުނެ އަޅުގަނޑު ކައިމެން އަދި ނޭނގެނީ އަސްލު ބޮޑު ކަންނެލީ ކޯޗެއްކަން. ދެން ބުނި އެހެން ވެއްޖެ ސައުދީ އަރަބިއްޔާ މީހުން ބޮޑެތި ހިނގާ ވަޅުވަޅުން ކޯޗެއްހޭ ނަގަން އެ ވިއްކަނީ. އަޅުގަނޑު ބުނި އެމީހުން ވަރަށް ކުރީގަ އެމީހުންގެ ކިންގު ފައިސަލްގެ ހަތަރުވަނަ ކާފައިގެ އިރުން ސުރެ ތެޔޮ ނަގާނެ. އޭރުގަ އެމީހުން ދޫނި ރާއްޖޭން ގެންދިޔަ ކަންނެލި ޖޯޑެއް ގެންގޮސް ވަޅެއް ކޮނެފަ އެއްލާ ވިއްސައިން ގިނަކޮށްގެން އޭގެންނޭ މިހާރު ތެޔޮ ނަގަނީ. ބުނީމަ އެމީހުން ބުނީ އާ އެއީ ދޯޔޯ ތި ހަދާ ގޮތަކީ. ތިމަންނަމެން ވެސް ކުރިއަށް އޮތް 25 އަހަރަށް މާސްޓަ ޕްލޭނެއް އެކުލަވާލުން މަށެއް ނެތް ތެޔޮ ނަގަން އުޅެނީ ކަންނޭނގެ. ހަސަންދީ މި އަޑެއް ނާހަންތަ އަޅުގަނޑުމެން އަބަދު މި ކިޔަނީ ޔުނިކް ޓޫނާއޭ، ޔުނިކް ޓޫނާއޭ، މޯލްޑިވިއަން ޓޫނާއޭ. އެއީ އޭގެ ތަފާތަކީ. ޓޫނާ އުޅެނީ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަސް. އެކަމު ދޫނި ރާއްޖޭން ބާނާ ޓޫނާގެ ހުންނަ ޔުނިކް ކަމަކީ އޭގެ ބަނޑުން ނެގޭނެ ޑީސަލްއާ ޕެޓްރޯލާ، އޭގެ މަސްގަނޑު ވިއްކޭނެ. އޭތި ވާހަކަ ދައްކާނީ ފްރެންޗު ބަހުން. އޭގެން ދުވާނީ ބަބުރު ވަސް. އާއްމުކޮށް ޓޫނާ ބޭނޭ ދުވަސްވަރެއްގަ ވެއްޖެއްޔާ ވިލިނގިލީ ގޮނޑުދޮށަށް ލައްވާނީ ބުލެޓު. އެއީ އެ ޓޫނާގެ އެންމެ ޔުނިކު ތަންކޮޅަކީ. އޭ މަނިކުފާނު އެ އަސްލު ހަގީގީ އަގެއް މަސްވެރިންނަކަށް ނުދެންނޫންތޯ ހެއްޔާ؟ މަނިކުފާނު ހޭ އެމީހުންނަށް ލަނޑެއްނޫންތޯ ތި ދެނީ؟ މަޑުކޮށްބަލަ، މަސްވެރިން ޔުނީކު އެއްޗެއް ހުންނަ ލާރި ގިނައިން ދޭންޖެހޭނު. މަޑުކޮށްބަލަ، މަސްވެރިންނަށް މަސް ބާނާފަ އެމީހުން ބޭނުންވަނީ މަހޭ ވިއްކަން، އެމީހުން ބޭނުންވަނީ ތެޔޮ ވިއްކަން. އަޅުގަނޑު ތެޔޮ ވިއްކާ ވާހަކަ ބުންޏަސް ބުނާނެ ތީ ވަރަށް ގޯސް ކަމެކޭ، ކަމުދާ ކަމެއް ނޫނޭ، ނުވާނެ ތިކަހަލަ ކަންތައް ކުރާކަށް. އެ ވިއްކަން ދޯ އަޅުގަނޑު މުއްސަނދި ވަނީ. ބުނިންތަ ވެސް މި ވިއްކާނެ. ދެން އަޅުގަނޑު ބޭނުން ނޫން ބުނާކަށް އަޅުގަނޑުގެ ބިޒްނަސް ވޭ. އައްލާ މަނިކުފާނު މި މަސްވެރިން ގަޅިއެއްނު، މަސްވެރިން ގަޅިއެއްނު. މިހާރު މިފްކޯ މީހުން ގޮތުން މަސް ނަގާ ފާޑެއްގެ ސްލިޕް ކޮޅެއް ދިޔަދުގަ އެމީހުން ދަނީ ހެއިފަ. އެމުނަކަށް ނެން ކްރެޑިޓް އެއްޗެއް ވިއްކުމުން ލިބޭ ގެއްލުމެއް. އައްލާ މަނިކުފާނު މިހާރު ރާއްޖޭގެ އަނެއް މި ޓޫނާ ޔުނިކްވާ ގޮތަށް ރާއްޖޭގެ މި ފެންނަ މާވަހަރުތައް ޔުނިކެއް ނޫންތޯ؟ މަޑުކޮށްބަލަ، މަޑުކޮށް. މިހާރު މާވަހަރުން ވެސް އަނެއްކާ ތެޔޮ ނަގަނީތަ ކަލޭމެން؟ ވެދާނެ އިނގޭތޯ މަނިކުފާނު. ވަރަށް މީހުންނަށް ފެނޭ ނޫންތޯ އަޅުގަނޑަށް ޝައްކު. މީގެ ފަހުން ދޫނި ރާއްޖެއަށް ހޮވާ ހުރިހާ މާވަހަރަކީ ބައިތުލް މާލަށް ނަގަން ޖެހޭ އެއްޗެއް. ވަގުތު މަޖިލީހަށް. މަޖިލީހަށް. މަޖިލީހަކަށް ނޫން، އަޅުގަނޑުގެ ގެޔަށް. ވައްލާ މަނިކުފާނު އެހެން ގެޔަށް ގެންދެވޭތޯ؟ އެއް ތެދެކޭ ދޯ، އެހެން ނުގެންދެވޭނެ. އެހެންވެ މާދަމާ މަޖިލީހަށް ބިލެއް ހޭލާ ތިބެގެން ފާސް ކުރަން ޖެހޭނެ. މަނިކުފާނު އަނެއްކާ ސީލިންގު، ސްޓީލިން ޕެރަޑައިސްގެ ސުވާލެއް އިނގޭތޯ؟ ސުވާލަކީ، އަނެއް އޭގެ އިނގޭތޯ ރިޕޯޓްކޮށްފަ އެބަ އިނގޭތޯ މަނިކުފާނުމެން، މަނިކުފާނު ގެޔަށް އަދި އަނެއް މި މެމްބަރުންގެ ގެޔަށް ކޯޓު އަނެއް ފަނޑިޔާރު މީހުންގެ ގެޔަށް ގޯނި ގޯނި އިނގޭތޯ ޕެލެޓް ޕެލެޓް އިނގޭތޯ މި ގެންދަނީ ޑޮލަރު، ހުސް ޑޮލަރު މި ގެންދަނީ މީސް މީހުން ގެޔަށް ގޯނި ގޯނި އަޅާ ނަގުދު ފައިސާ. މަނިކުފާނު ކޮންތާކުންތޯ މަނިކުފާނު ލާރި ތި ހޯދަނީ؟ ގެންނަން ދޯ ޖެހޭނީ. އެއީ؟ އަޅުގަނޑު ބޭނުންވެގެން ބުނީމަ އެމީހުން ގެންނާނެނު. ގެންނަން ދޯ ޖެހޭނީ މިތާގަ އުޅެންޏާމު. އުޅެން ބޭނުމިއްޔާ. އުޅެން ބޭނުމިއްޔާ. އަޅުގަނޑު ބުނަން އެމީހުން ކައިރި ދޭތެރެއަކުން ހަމަ ގޭގަ ކަމެއް ކޮށްލަންވީމަ އެއްޗެއް ގަޑިލަންވީމަ ބުނަން. ގެނެބަލާށޭ 500ގެ ބަނޑެއްޔެއް. ގެނެބަލާށޭ 100ގެ ގޯންޏެއް. ދެން އެމީހުން ގެންނާނެ ގޯނި ގޯންޏަށާ ދަބަސް ދަބަހަށާ އަޅައިގެން ގެނެސްދޭނެ. އެއްދުވަހަކު އަޅުގަނޑު 100 ކޮޅެއް ގެނެސްދޭށޭ ބުނީމަ 100ގެ އެންމެ ދެ ބަނޑެލި އޭނަ ގެނެސް. އެ ކޯއްޗެއް؟ އޭގަ މައްސަލަ ޖެހުނު. އެއީ އަޅުގަނޑު ރުޅިއަންނަން ޖެހުނު ސަބަބެއް. ދެން ބަވައިގަތީމަ ގޮއްސަ އައި ފޮއްޓަކަށް ބަރޯއަކަށް އަޅައިގެން އައި. ވަރަށް ބައިވަރު ލާރި ދުވަސް ގެންނާނަން، ގެންނަންތާ ޖެހޭނީ. އޭ މިހާރު މަނިކުފާނު ބުނީމަ އަތުން ނުގެނަޔާ މިހާރު އޮތީ ގޯޅީގަ. ބޭރުގަ. ބޭރުގަ. އޭ މަނިކުފާނު ބުނީމަ ބުނާގޮތަށް ނާދަންޏާ ޓާޓާ ދޯ. ހަސަންދީ އެކަމަކު އަޅުގަނޑު ބުނީ ބުނާގޮތް ހެދެންޏާމު އެއްގޮތަކީ ގޯޅި އަނެއްގޮތަކީ އިނގިރޭސި ވިލާތް. އެއީ އަޅުގަނޑުމެންގެ މާފުށީގެ ދެވަނަ ފާޑު. އޭކަ މަނިކުފާނު އަޅުގަނޑު އަނެއް އަސްލު ސުވާލަކީ މީ ކޮންތާކުން ހޯދާ ލާރިއެއްތޯ؟ ކިހިނެއް ގެންނަ ލާރިއެއްތޯ؟ އެއީ ހަސަންދީ ކޮންމެ ދުވަހަކު ބެންކުން މީހުން ބެންކަށްލާ ލާރިކޮޅާ އެއްޗިހި އެމީހުން ގުނާފަ ތިޖޫރީތަކަށާ އެއްޗިހި އަޅާ ބާކީ ހުންނަ އެތިކޮޅު އަޅުގަނޑު ދެން ގެނެސްދޭށޭ ބުނީމަ އެ ގެންނަނީ. މިހާރު މާރުކޭޓު ގޮޅިތަކުގަ އުޅޭ މީހުން ވެސް ގޮޅި ބަންދުކޮށްފަ ގެޔަށްދާއިރު ދޮންވާން ކާރި ހުންނަ ބިލެއްކޮޅު، ފީވާން ކާރި ހުންނަ މިރުސްކޮޅާ އެއްޗިހި ގެންދޭނު ގެޔަށް. ގެންގޮސް ގޭގަ ކާލާނީ، ގޭދޮރު މީހުންނަށް ދޭނީ، އެކަހަލަ ގޮތަކަށްތަ؟ އޭ މި ތިޖޫރީތަކަށް ވެސް ނުލައި ބާކީ ހުންނަ ލާރިކޮޅު އެ އުކާލާކަށް ނުވާނެ ދޯ؟ އިސްރާފު ކުރާކަށް ނުވާނެ. އެހެންވީމަ އެއަށްވުރެ ރަނގަޅު އަޅުގަނޑުމެން ކަހަލަ ނިކަމެއްޗަކަށް އެލާރިކޮޅު ދިނަސް. އެހެންވެ ނޫންތޯ އެންމެން މި ހުސްވަނީޔޯ؟ ނޫން، އެ ހަމަ އެމީހުން ދެނީ. އެ ގޮތަށް އުކި ކިބަށްވުރެ މާ ރަނގަޅަށް ދިނިއްޔާ. މިސާލަކަށް އަޅުގަނޑު ލާ މީނދަ ހެދުން. އެ މީ ހަމަ އެމީހަކު ހެޔޮ ހިތުން އަޅުގަނޑަށް ދިން ހެދުމެއް މިވެސް. އޭނައަށް އަޅުގަނޑު ދިނިން ދެ ރިސޯޓް. އޭނައަށް ފައިދާވަންޏާ އޭނަ އުފަލުން ހެޔޮ ހިތުން ދޭ ހިތުން އެއްޗެހި ދޭނެތާ. ހަސަންދީމެންނަށް ނޭނގެނީ އުޅެން. މީހުންނަށް ރަނގަޅަށް ހެޔޮ ހިތުން ފައިދާ ވާގޮތަށް ކަންތައް ކޮށްދިނީމަ އެހެން މީހުން ވެސް ކަންތައް ކޮށްދޭ ހިތްވާ. ކަޓު ދިވޭނެ ދޯ؟ އާ. ދެން ކަލޭމެން ކިޔާފާނެ ކަޓު. އަނެއްބަޔަކު ކިޔާފާނެ ބުލެޓު. ހަސަންދީމެން އުޅުނު ހެން އަޅުގަނޑު ވެސް ކުޑަކުޑައިރު އުޅުނީ. އެހެން ނުވާނެ. އާ. ރަނގަޅު ގޮތެއް. ތާކު ތާކު ނުޖެހޭ އެއްގޮތަކަސް ކަމަކު ނުދޭ. އޭރު އަޅުގަނޑު އުޅެނީ ނުލާހިކު ހާލުގަ. ތުއްތޮންބެ ހަމަ ކާން އިން އަދި ތުއްތޮންބެ ކާނީސް ވަލުކުއްތާއެއް ކާހެން. ބަނަސް އެހެން ކާރު ބިންމައްޗަށް ވެއްޓޭ އެތިކޮޅުކޮޅު ހޮވައިގެން ކާލައިގެން އަޅުގަނޑު އުޅެ ބޮޑުވީ. އެހެން ނުވާ. އާ. ސީރިއަސް. އެހާ ހާލު. އެހެން އުޅެ އުޅެފަ ކުއްލިއަކަށް އަޅުގަނޑު ހެދި ގޮތަކީ ތުއްތޮންބެގެ ބައެއް އެއްޗިހި ދެން ކުޑަކުޑަކޮށް ކަޓުވާލައިގެން މީހުންނަށް ދީގެން އެހީވާން ފެށީމަ ހަބޭހަށް މީހުން އަޅުގަނޑަށް އެހީވޭ. މިބުނީ ވަލުކުއްތާއެއް ކޭއިރު އެތާ ކާރި އުޅެގެން ވަލުކުއްތާއެއް ބޮޑުކުރި މީހެކޭ އަޅުގަނޑު. އެހެންވީމަ އަޅުގަނޑު އަދި ހުންނާނެ ކޮންކަހަލަ ކުއްތާއެއްކަމެއް. އާ، އެއީ މި ބުނާ. ވަލުކުއްތާއެއް ދޯ؟ ވަލުކުއްތާއެއް. ހަސަންދީ ބުނަން ދުނިޔޭގަ އުޅެވޭނީ ވަރަށް ހިތްވަރުކޮށްގެންނޭ. ވަރަށް ޖާހިލުވެގެން އަސްލު ދެއްތޯ ހިތްވަރެއް ނޫން. ބައެއް މީހުން ކިޔާފާނެ ޖާހިލުވެސް ދޯ. މިހާރު އަލިރަސްގެފާނު އަޒުމް ވަރުގަދަވި. އެވެސް އާދައިގެ ނިކަމެތި ކުއްޖެއް ނަމަ ގޮތްދޫނުކުރާ މީހަކަށް. މަނިކުފާނު، މި ކޯޓް ހަނދާން އެބަހުރިތޯ؟ You saying that to my face? ކާކު؟ ކާކު ތެއީ؟ މެލޭޝިޔާ ގޮލައެއް އެނގޭތޯ؟ ހަމަ އެއްކަލަ ސްޓީލިން ޕެރަޑައިސް ޑޮކިއުމެންޓްރީގަ ދައްކާފަ އިންނަ ގޮލައެއް އެނގޭތޯ؟ އޭނައަކީ މަނީ ލޯންޑްރިންގ ވަރަށް ބޮޑު ބައެއް ކުޅެ. މެލޭޝިޔާ މީހެއް ނޫން، މެލޭޝިޔާ މީހެއް ނޫން. ދަންނަ މީހެއްތޯ ހެއްޔޭ؟ އާ، ވަރަށް ގާތް ދޫނިރާއްޖެ ކުއްޖެއް އެއީ. ކުރީގަ އޭނައަކީ މިއޮއް މިތާ މަޖީދީމަގު މާކަރީ ހޮޓާ އިންއިރުގަ އެތާގަ އަނެއް ސަމާވަރަކަށް އުޅުނު ސޮރެއް. އެތަނަށް އަންނަ މީހުންނަށް ސައި ހަދާދޭ. އެހެން އުޅެނިކޮށް އޭނަ ޕްރޮމޯޓް ވީ ތަށިމަތި ބަލަހައްޓަން. އެތާ ތަށިތައް ފޮހެ ސާފުކޮށް. އެހެން އުޅުނު އުޅުމުގެ ތެރޭގަ އޭނަ ލިބުނު ޗާންސެއްގަ އޭނަ ދެމިގަތީ. ދެން އެ ދުވަސްކޮޅު މާކަރީ ހޮޓާ ހިންގަނިކޮށް ވީ ގޮތަކީ މެލޭޝިޔާގެ އިންދަ ޓްވިން ޓަވަރު، ޕެޓްރޯނަސް ޓަވަރު ހުޅުވަން ވެގެން އެތަނުގެ އެ ރަސްމިއްޔާތުގެ ކޭޓަރިން ކަންތައް އައުޓްސޯސް ކުރީ މާކަރީ ހޮޓަލަށް. ދެން އެތަނުން ތަށިމަތި ބަލަހައްޓަން އެސޮރު މާކަރީ ހޮޓަލުން ދިޔައީ މެލޭޝިޔާއަށް. ގޮސް އެތާގަ އޭނަ ގޮސް އެކަންތައް ނިންމާފަ އޭނަ ނައި. ދެން އެތާގަ އޭނަ އުޅުނީ އައްޑޫ ބޮނޑި ހަދާ، ކިއްލި ހަދާ، މިކަހަލަ ކާއެއްޗިހި ވިއްކަން. ދެން މީހުންނަށް ވަރަށް މަގުބޫލު ކަމަކަށް ވި. އޭނަ އެތަނުގަ ގޮއްސަ މި އިމްޕްލިމެންޓް ކުރި މާކަރީ ހޮޓަލުގަ އޮންނަ ޕޮލިސީ. މާކަރީ ހޮޓަލުގެ އޭރުގަ އޮންނަ ޕޮލިސީއަކީ ކަންޏާ ކާ ނުކަންޏާ ރައްކާވެ. އެ ދެ ކަސްޓަމަރުން ވަރަށް ރަނގަޅު ގޮތަކަށް އެތިބި. ކަންޏާ ކާމެ ނުކަންޏާ ކާ އެތާނު ތިބެވޭނެ. ކަންޏާ ކާގެން ނުކަންޏާ ރައްކާވެ. މިކެ ކޮފީ ބޯން ގޮސް މިހާރު ދެން އޮންނަ އިތުރު ޗޮއިސް އެހެން މަގުމަތި ދާ މީހުން ކަރަސް އޭ ކަންޏާ ކާ ނުކަންޏާ ރައްކާވެ. ދެން މީހުން ތާ ބިރުން ކާރާއްޗި މަޑުކޮށް ފައިސާ ކާގެން އެ ގޮލާ މުއްސަނދިވީ އެގޮތަށް. ދެން އޭނަ އެތަނު ގުޅުން އިރުގަ ތިބުނާ ލޯންޑްރީއެއް ހުޅުވައިގެން ތި ދޮންނަ އެއްޗެއް ދޮވެ ގަންނަ ގަނޑެއް ގަތީ. އަޅުގަނޑަކަށް ނޭނގެ އަސްލު އެކޮޅުގަ އޭނަ ކުރި ކަންތައްކަން މާ ބޮޑަށް. އޭނަ އެކޮޅަށް ދިޔަގޮތް އަޅުގަނޑަށް އެނގޭ. އޭނަ ޑޯބީއެއް ދޯ އުޅުވީ. އާ، އާ. ދެން އެހާ ބައިވަރު ލާރި ލިބުނީމަ މެލޭޝިޔާ މީހުން އޮންނަ ތަނެއްގަ އެއްޗެހި ދޮންނަ ތަނެއް ހުޅުވި ފުދޭވަރަކަށް ލާރި ލިބޭނެ ދޯ. ދެން މަނިކުފާނު އޭނަ މަނިކުފާނަށް އެއްޗެއް ދޮވެދިންތޯ؟ އަޅުގަނޑު ވެސް ދެން އެހެން ފުރަމާނަ ދަތުރުފުޅުތަކުގެ ވާހަކައަކީ މެލޭޝިޔާއަށް ދާއިރު އަޅުގަނޑު ބުނަން އޭނަ ކައިރި އެއްޗެހި ދޮވެލަދީ ހަދާށޭ. ދެން އެ އަޅުގަނޑުގެ އެއްޗެހި ދޮންނައިރު ޖީބުގަ ފުދޭވަރަކަށް ލާރި ހުންނާނެތާ ދޯ. ދެން އެ ކޮންމެސް ވަރަކަށް އަނެއްހެން މަދުމަދުން ދޮވެފަ ކަންނޭނގެ ހުންނާނެ. އަނެއްހެން މަނީ ލޯންޑްރިން ވެސް ހުންނާނެ. އެވެސް ހުންނާނެ. އެ ހުރިހާ އެއްޗެއް ހުންނާނެ. އެވެސް ހުންނާނެ. ދުނިޔެ ގުޅެން އެނގެންޏާމުން ދޯ. އެކަމެއް ހުންނާނެ ދޯ. އާދެ. އޯކޭ، އަޅުގަނޑު ދެ ވިޔާތަ ނިންމާލާނު ތިވާހަކަ އިތުރަށް ދައްކަންޏާ މަނިކުފާނު ފަޟީޙަތް ވާނެ. ވާނެކަމެއް ނެތް ހުރިހާ ބާރެއް މަނިކުފާނު އަތުގަ. އާދެ، ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ. ފަޟީޙަތް ވިޔަސް ކޮން. ގުޑް ނައިޓް.